뿅슨이는 왜 점점 더 예뻐질까? 호호호, 나는 어쩜 이렇게 예쁠까? 그래, 오래간만에 거울한테 한번 물어봐야지 거울아, 거울아 네, 왕비님 이 세상에서 누가 제일 예쁘지? 그야, 당연히 당연히? 뿅슨이죠 뭣이라? 뿅슨이? 뿅슨이가 누군데, 엉? 뿅슨이는 방귀별에 사는 꼬마 아가씨입니다 뿅슨이는 별림 같은 눈, 자두 같은 코, 복숭아 같은 뼘을 가지고 있지요 원래도 예쁘지만 점점 더 예뻐지고 또 건강해지고 있답니다 점점 더 예뻐지고 게다가 건강해지기까지? 나도 예뻐지는 방법을 알고 싶어 누가 좀 알려줘요 왕비님! 우리가 도와드릴게요 그래요, 왕비님은 꼭 도와드려야 할 것 같아요 뿅슨이한테 물어보면 점점 더 예뻐지는 방법을 분명히 알려줄 거예요 정말 고마워요 그럼 꼭 부탁해요 네 뿅뿅아, 우리도 예뻐지고 싶어 꿍이 나, 뿅슨이처럼 예뻐지고 싶어 나도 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 그럼 그럼, 뿅슨이처럼 예뻐지고 싶은 친구들 모두 모두 뭐 뭐 뭐 뭐 뭐 공순이처럼 예뻐지고 건강해지고 싶은 친구들 모두 모였죠? 모두 모두 반주별의 온걸 환영해! 노래를 좋아해 랄랄라 라랄라 라랄라 춤추는 걸 좋아해 빠바빵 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 언제나 즐거운 우리는 꿈 꿈 밴드 환희가장, 뿡뿡이! 껍짓한, 뿡수리! 먹기기장, 먹구! 똑똑한, 에구! 놀이 박수, 짜잔 형! 언니! 불구마킹, 신그대! 언니! 우리는 뿜뿡뿡뿡! 환영이 형! 그런데, 뿡준아. 너 가만 보니까, 정말 요즘 더 예뻐진 것 같아. 어머, 정말? 점점 더 예뻐지는 비결이 뭐야? 비결? 글쎄? 아! 세수를 잘해서 그런가? 세수? 응. 나, 전에는 귀찮아서 자기 전에 세수 안 할 때도 있었거든. 그런데, 지금은 아침에도 세수, 자기 전에도 세수한다. 아하! 그러니까, 우리도 아침저녁 깨끗하게 세수하면 뽕수리처럼 예뻐지겠구나. 좋아요. 그럼 다 같이 세수하고 노래해요. 노래에요! 자! 세수하고 세수하고 이를 덮고 이를 덮고 거울을 봅시다. 짠! 세수하고 세수하고 이를 덮고 이를 덮고 거울을 봅시다. 짠! 참 예쁘네요. 반짝반짝반짝 더 예쁘네요. 반짝반짝반짝 모두 다 세수합시다. 와, 반짝! 세수하고 세수하고 이를 덮고 이를 덮고 거울을 봅시다. 짠! 세수하고 세수하고 이를 덮고 이를 덮고 거울을 봅시다. 짠! 참 예쁘네요. 반짝반짝반짝 더 예쁘네요. 반짝반짝 반짝 모두 다 세수합시다. 그런데 세수만 열심히 한다고 예뻐지는 건 아닌 것 같아. 그런가? 아, 나 요즘 화내거나 얼굴 찡그리지 않고 항상 기분 좋게 웃거든. 그래서도 예뻐졌나? 아하, 그런가 보다. 그럼 우리 친구들도 활짝 웃으면서 노래해 볼까요? 네! 좋아요. 그럼 다 같이 준비! 반짝반짝 성장 얼굴 찡그린 얼굴 싫어요, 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 싫어요. 웃는 얼굴, 밝은 얼굴 좋아요, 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 정말 좋아요. 언제나 어디서나 미소를 지어 보세요. 좋아요. 자, 활짝 웃으면서 한 번 더! 성장 얼굴 찡그린 얼굴 싫어요, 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 싫어요. 웃는 얼굴, 밝은 얼굴 좋아요, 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 정말 좋아요. 언제나 어디서나 미소를 지어 보세요.